হাজিরিন, قال ربكم يا ابن آدم ما ذكرتني شكرتني وما نسيتني كفرتني। আল্লাহ বলছেন, হে আদম সন্তান, মানব গোষ্ঠী, যত সময় তুমি আমার নাম নিবায়, তসবি পড়বায়, জিকির করবায়, আমি আল্লায় বুঝলাম তুমি আমার কৃতজ্ঞতা পাশে আবদ্ধ অইরায়, তুমি আমার শুকরিয়া আদায় কররায়। কউক্কা আলহামদুলিল্লাহ। وما نسيتني كفرتني, যে মুহূর্তে আমার নাম নিতায় নায়, জিকির করতায় নায়, তসবি পড়তায় নায়, দুনিয়ার আমোদ প্রমোদ বিলাত বেসনে গা ভাসাইবায়, এই সময় আমি বুঝলাম, كفرتني গোলাম, তুমি আমার নিয়ামত খাইয়া আমার লগে নিমক হারামি লাগাইলায়। তামাম পৃথিবীর মানুষরে আল্লায় দুই ভাগে ভাগ করছে। এক ভাগ মানুষ শুকরিয়া করবই করব, যদিও তার জান যাইব। আর একদল মানুষ কুফুর করবই করব, যদিও তার ধ্বংস অইব। এর লাগি পথ দুইটা, خيره شره من الله تعالى। আহ্বানও দুইটা, سلام قولا من رب رحيم، وامتازوا اليوم أيها المجرمون। পরিণামও দুইটা, فريق في الجنة وفريق في السعير। এর লাগি আল্লায় ফরমাইরা, اذكروني بطاعتي أذكركم بمغفرتي। গোলাম, তুমি আমারে মানো মানার ন্যায়, কথায় কাজে মিল করো, ভিতরে বাহিরে ঠিক করো, আর আমার বশ্যতা স্বীকার করো, নবীর আনুগত্য মানিয়া চলো, আপাদ মস্তক নবীর সুন্নত তরিকায় জীবন গড়ো। এমন ব্যক্তি দুনিয়াত যারে পাওয়া যায়, أذكركم بمغفرتي, আমি আল্লাহর উপর অপরিহার্য হইয়া যায়, আমি তুমারে ক্ষমা না করা পর্যন্ত জমিন থাকি তুমার বিদায় দিতাম নায়। তো তুমারে পাওয়া যাইতে অইব নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামের তরিকায়। فمن ذكرني هو مطيع لي, যে কেউ আমার নাম নিবায়, আমার জিকির করবায়, অবশ্যই তুমি আমার কথাটা শুনা মাত্র আমার বাধ্য অইযিবায়। এমন ব্যক্তি দুনিয়াত যারে পাওয়া যায়, আমার আল্লাহ বলছেন, فحق علي أن أذكره مني بمغفرتي, আমি আল্লাহর উপর অপরিহার্য হইয়া যায়, তুমি গোলামরে ক্ষমা না করা পর্যন্ত আমি তুমার সামনে আজরাইল আনতাম নায়। ومن ذكرني وهو بي عاص, যে আমার নাম নিবায় আবার উল্টা উল্টা কাম করবায়, জানে আল্লাহ আছে, সুদো টেকা দিলাইছে, জানে আল্লাহ আছে, ঘুষ খাইয়া বিচার করছে, জানে আল্লাহ আছে, পরার জমি দখল করিলছে, জানে আল্লাহ আছে, পরার ফুড়ির বদনাম গাইয়া নয়টা বিয়া নষ্ট করছে, এমন ব্যক্তি যে আছে, فحق علي أن أذكره بمقت, আমি আল্লাহর উপর অপরিহার্য হইয়া যায়, জমিনো থাকতে তুমি গোলামরে মানহানি না ঘটাইয়া তুমারে মরতে দিতাম নায়। সাব অকল, সময় বড় কম, বিদায় খুতবাও পড়ছি না আমি, যত সামান্য আরম্ভ করছি, কম সময়ের ভিতরে কথা বেশি অইতো। كثرة المباني تدل على كثرة المعاني। কথা বেশ অইলে অর্থ বেশ অয়, আর কথা কম অইলে অর্থও কম অয়। তো আল্লাহ পাক তাবারাকা ওয়া তাআলার শুকরিয়া পাশে আবদ্ধ অইবার দায় আপনে আমি চলতাম অইব নবীর তরিকায়। নবীয়ে ফরমাইছইন, حبب إلي من الدنيا ثلاث, দুনিয়ার মাঝে তিন কামর মাঝে আমি মজা পাই। একটা কাম অইলো তিব, তিবর বাংলা অইলো আতর। আল্লাহর রসুলর হাদিসর ব্যাখ্যার মাঝে আতর নায়, সুনাম সুকাম। তুমি আমার উম্মত অইবায়, সুনাম নিয়া আইবায়, দুর্নাম ছাড়তে অইবায়। তুমি আমার উম্মত অইবায়, নেক কাম করতে অইবায়, গুনার কাম ছাড়তে অইবায়। নেক কাম করতায় নায়, গুনার কাম ছাড়তায় নায়, তুমি আমার উম্মত নায়, আমিও তুমার নবী নায়। পরিষ্কার অইছে নি অইছে না? হাজিরিন, বিদায় হুজুরে ফরমাইরা, عش ما شئت فإنك ميت। হে আমার উম্মত, তুমার মনে যেমন চায় তেমনভাবে দুনিয়ার খাইয়া যাইবায়, আমি কুন্তা মাততাম নায়। তো মনে রাখিও, فإنك ميت, তুমি অবশ্যই মরিয়া যাইবায়। মরণের পরে কবরর ঘরে আপন বলিয়া যারে পাওয়া যায়, জমিনো থাকতে যেন তার ঠিকানা তুমি সংগ্রহ করবায়। কবরো গেলে কুনু মন্ত্রী মিনিস্টার নাই, ই সময় আল্লাহর নবীর উছিলা ছাড়া বাঁচার কুনু পথ নাই। بسم الله على ملة رسول الله। এর লাগি অনুসরণ, অনুকরণ কুনু রাজার, কুনু বাদশার করা যাইতো নায়। অনুকরণ করতে অইলে মুহাম্মদ রসুলুল্লাহ ছাড়া আর কারো অনুকরণ করা সম্ভব নায়। ও আল্লাহ বলছেন, اذكروني بطاعتي, তুমি আমারে মানলায়, মুখদি ঘোষণা করলায়, এক আল্লাহ ছাড়া আর কুনু মালিক নাই, হালালও নাই, হারামও নাই, নমাজও নাই, রোজাও নাই, ইলা 100 বার দাবি করলে আমি তুমার আল্লাহ নায়। আমারে জানতে অইলে, মানতে অইলে, পাইতে অইলে তুমি যাইতে হবে আমার নবীর ঠিকানায়। ওই তরিকায় তুমারে যেন পাওয়া যায়। ই তরিকা মানতায় নায়। 100 বার আল্লাহ দাবি করলে আমি তোর আল্লাহ নায়। কে বলছেন? আল্লায়। হুজুর বলছেন, وأحبب من شئت فإنك مفارقه তুমার মনে যারে চায়, তারে লইয়া জমিনো ঘুরাইবায়, আমি নবীয়ে কুনু অভিযোগ আনতাম নায়। তো মনে রেখো আমার উম্মত, যারে লইয়া তুমি ঘুরাইরায়, তারে একদিন থইয়া শূন্য হাতে সাদা কাফন পরিয়া অন্ধকার কবরো যাইবায়। সেই কবরো আমি নবীর শিনাখত ছাড়া বাঁচার কুনু উপায় নাই। জমিনো থাকতে যেন তুমারে আমার তরিকার ভিতরে পাওয়া যায়। واعمل ما شئت فإنك تجزى به। তুমার মনে যেমন চায় তেমন আমল করবায়, আমি নবীয়ে কুনু আপত্তি আনতাম নায়। তবে যা কইরা যাইরায়, মরণের পরে কলঙ্কের মালা বানাইয়া কোটি কোটি জনতার সামনে হাশরর মাঠো অপমান অইবায়, অপদস্থ অইবায়। সেদিন ইয়া নবী, ইয়া রসুল কইয়া চিৎকার দিলে আমি তুমার ডাকো সাড়া দিতাম নায়। জমিনো যুদি আমার তরিকার ভিতরে তুমার জীবনটা না পাওয়া যায়, আমার তরিকায় চলবায়, হাশরর মাঠো আটকা পড়বায় যে ঘাটো, এই ঘাটোর মাঝে আমি নবীর সুপারিশ তুমার পক্ষে পাইয়া যাইবায়। আমার তরিকা মানতায় নায়, হাশরর মাঠো আমার সুপারিশ পাইতায় নায়। শাফায়াতের কুবরার মালিক অইছি তুমার দায়, তবে তুমি চলতে অইবে তো আমার তরিকায়, ঠিক নায়? দুনিয়া যেলা মনে কইলা খাইয়া যাইবায়, আমি তুমারে ছাড় দিতাম নায়। যেলা আল্লার বাণী, অলা নবীরও বাণী, কুনু বেশকম আছে নি বা? আল্লাহ বলছেন, "ما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا।" রাসূল যা কিছু নিয়ে আসিয়াছেন সাদরে গ্রহণ করো, আল্লার নবী যা নিষেধ দিয়েছেন তা চিরতরে বর্জন করো। এটার নামই অইলো ইমান। ইমান কিতা? নবীর পক্ষে যত কাম পাই, জান গেলে ছাড়াছাড়ি নাই। শয়তানর যত কাম পাই, আমার জান গেলে করতে নাই। لا إكراه في الدين، قد تبين الرشد من الغي، فمن يكفر بالطاغوت ويؤمن بالله فقد استمسك بالعروة الوثقى لا انفصام لها، والله سميع عليم। ধর্মর ভিতরে জোর জবরদস্তি কিছু নাই। ন্যায় অন্যায়, ভালো মন্দ পরিষ্কার চিনার মতো, জানার মতো সবরে জ্ঞান দিছে আল্লায়। বিদায় চুরে চুরি করে, জানে ইটা পাপ। পীরে পীরাকি করে, জানে ইটা মাফ। পীরে কয় নি চুরি যাইবার সময় তার বউরে কইয়া যায় নি বা? তার বউরে কয়, "কে যুদি আয় মরে খুজায়, তুমি কইও আমি গেছি রাখালগঞ্জ চা খাইবার দায়।" আর হে যায় কই? চুরি করার দায়। যেদিন ধরা খায়, তার বউয়ে কয়, "ছিস, কিতা কইছলায়, কিতা করলায়?" বুলে, "মাতিস না গো বইন, ইতা কইবার বিষয় নায়। মনে কইলে থাকবায়, নাইলে যাইবায়। আমার জীবন অলা মনে করবায়।" চুরেও চুরি করে, তার বউরে কয় না। পীরেও পীরাকি করে, বউয়ে জানে না। হঠাৎ দেখে বউয়ে স্বামী বিছনাত নাই, "তুমি কই গেলায়?" চুচি জ্বালাইয়া দেখে তাহাজ্জুদ পড়াত, জিকির করাত। "অতা কররায়?" বুলে, "অয় গো বইন, আমি অতা করি, চাইয়া কইরে কইবায়।" বিষয়টা বুঝছো নি বা? অউ মানুষে কয়, "ঢাক ঢুল ফিরিস্তায় বাজায়।" আল্লার ঢুল একটা আছে না কিতা? আছে নি ঢুল? নাই। মানে যে যা কাম কইরা যায়, আল্লায় তারে জমিনো ভাসাইয়া দিলায়। "من عمل صالحا فلنفسه", যা করো রে মন, আপনার দায়। এরলাগি আল্লাহ পাক তাবারাক ওয়া তাআলায় ফরমাইরা, "فمن يكفر بالطاغوت", যে মানুষ শয়তানের সকল পথ মত পরিহার করব, "ويؤمن بالله", আর আল্লাহ পাকরে ভরসা বানাইয়া জানে প্রাণে আল্লার কামটা করব, গুলামি মানব, এই মানুষটা মহান একটা আদর্শের মালিক অইয়া, কামিল মমিন অইয়া জমিন থাকি বিদায় অইয়া যাইব। শয়তানে পায়তারা করিয়া তার ইমানরে নষ্ট করা সম্ভব নায়। আল্লাহ পাকে আমরারে জমিনো দিছইন, তান শুকরিয়া পাশে আবদ্ধ অইবার দায়, তান কৃতজ্ঞতা থাকার দায়। কিন্তু আমরা মানুষ জমিনো আইয়া কই, আল্লাও মানতাম নায়। একজন মানুষ লন্ডন গেছে, চাচার ঘরো ভাইরে টেকা 1 লাখ দিছে। অনে এইন দুইটা গরু লইয়া খেত কিছু করিয়া বালা সুখী অইগেছে। গ্রামর মানষে জিকায়, "ও ভাই, কিলা খাইরায়?" কয়, "রে ভাই, আমার খাওয়ার কুনু চারা নাই। আমার চাচা ঘরো ভাই লন্ডন থাকি 1 লাখ টেকা দেওয়ায় দুইটা বলদ লইছিলাম, কিছু খেত করিয়া ভাই ভাত খাইরাম, ইতা আমার নায়, সম্পূর্ণ চাচার ভাইর দায়।" ভাইয়ে হুনের, হুনিয়া কয়, "রে ভাই, টেকা দিছলাম তুমারে শান্তিতে ভাত খাইবার দায়, গ্রামর মাইনষর গেছে গাইয়া গাইয়া বেড়াইবায়, ইটা আমার কাম্য নায়। এরপরে যখন আমার নামর ধ্বনি দিলায়, আগামী বছর আইবার আগে আরো 1 লাখ টেকা পাইবায়।" "لئن شكرتم لأزيدنكم।" আল্লাহ বলছেন, "তোরা আমার কৃতজ্ঞতা পাশে আবদ্ধ অইবায়, তনে মনে ধনে জনে কুলে মানে সব দিক দিয়া বাড়াইয়া পাইবায়, কুনু অংশে আমি কম করতাম নায়।" আরো এক ভাইয়ে কয়, "রে ভাই, তুমি কিলা খাইরায়?" চাচা ঘরো ভাইয়ে টেকা দিছে, টেকা পাইয়া বলদ লইয়া খেত করছে, সুখী অইছে। গ্রামর মানষে জিকায়, "কিলা খাইরায়?" হেনর নাম উল্লেখ নাই। কয়, "খাইরাম এক বাটে বাটে, ভাইর নাম উল্লেখ নাই।" ভাইয়ে হুনে, কয়, "আখেরি খানা খাইলাও, আগামীতে আর 1 টেকা দিতাম নায়।" "ولئن كفرتم إن عذابي لشديد।" আমার নিয়ামত খাইয়া শুকরিয়া আদায় করতায় নায়, নাফরমানি করবায়, অস্বীকার অইবায়, শাস্তির সাথে ধরমু, আমি কাউকে ছাড় দিতাম নায়। শুকরিয়া আদায় করবায়, নিজর জান নিজে বাঁচাইবায়, নিজর মর্যাদা নিজে রক্ষা করবায়। শুকরিয়া আদায় করতায় নায়, খাল কাইট্টা কুমির আনবায়, আপন পায়ে কুড়াল মারবায়, তামাম পৃথিবী খুজাইয়া ঔষধ পাইতায় নায়। আল্লাহ পাক তাবারাকা ওয়া তাআলার শুকরিয়া আদায় করলে আল্লাহর মান বাড়ে না, বন্দার মান বাড়িয়া যায়। শুকরিয়া করতায় নায়, আল্লাহর মান কমে না, বন্দার মান কমিয়া যায়। আল্লাহর মান বাড়েও না, আল্লাহর মান কমেও না। আমরা আল্লাহরে মানছি, آمنت بالله كما هو, তিনি যেমন আছে তেমন। কেমন আছে, কি করতেছে, সেটা আমার বিষয় নায়, ই বিষয় জানবা রসুলুল্লায়। আল্লাহরে তুকাইবার খুজাইবার বিষয় আমরার নায়। হুজুর বলছেন, "تفكروا في خلق الله ولا تفكروا في الله।" আল্লাহ সম্পর্কে চিন্তা করো না, আল্লাহ হারাইবায়। আল্লাহর সৃষ্টি নূরে মুজাসসম মুহাম্মদুর রসুলুল্লাহর তরিকা নিয়া চিন্তা করলে আল্লাহ পাওয়া যায়। আল্লাহ লুকাইছে নবী মুহাম্মদুর রসুলুল্লাহর তরিকায়। আল্লাহ সকলের মহাগোপন, আবার সকলের আপন। তবে ই আল্লাহরে ধরতে অইলে মুহাম্মদুর রসুলুল্লাহর তরিকা আপনার গলার মালা বানাইবায়, তখন আল্লাহ পাইলিবায়। إن إبراهيم سأل ربه يا رب ما جزاء من حمدك। ইব্রাহিম আলাইহিস সালামে আল্লাহরে জিজ্ঞাসা করলা, "ও আমার রব, যদি কুনু মানুষে তুমার শুকরিয়া বাক্য পাঠ করিলায়, দিলে জানে তুমারে ভরসা বানাইয়া একবার আলহামদুলিল্লাহ পড়িলায়, বিনিময়ে তুমি তুমার গোলামরে কিতা দিবায়?" আল্লাহ বলছেন, "الحمد مفتاح الشكر والشكر يعرج به إلى عرش رب العالمين।" হে ইব্রাহিম খলিল বন্ধু আমার, যে মানুষে আমি আল্লাহরে ভরসা বানাইবো, আমার টানে একবারতা শুকরিয়া বাক্য আলহামদুলিল্লাহ পাঠ করবো, বিনিময়ে এই মানুষটা জমিনো থাকতে আমি আল্লাহর দরবার হতে হাতে হাতে তারে চিরতরে শুকরিয়ার চাবি সমজাইয়া দিবো। শুকরিয়া বাক্যটা স্বয়ংসম্পূর্ণ অইয়া রে ইব্রাহিম নবী আরশে আজিম পর্যন্ত পৌঁছিবো। জীবনে ই মানুষরে কুনু সমস্যায় লাগাল পাইতো নায়। সমস্যা বলতে ভাতর অভাব নায়, স্বাস্থ্য অসুস্থ নায়। বেহেশতে যাইতে শয়তানে পায়তারা লাগাইয়া অনেক মানব তরি ডুবাইলায়। এই শয়তানে এই মানুষর কুনু ইমানর ক্ষতি করা সম্ভব নায়। ই মানুষটা সব সময় থাকবো স্বয়ং আল্লাহর জিম্মায়। তো শুকরিয়া অইতে অইবো দুইও ভাই। ভাই লন্ডন গেছে, গোস্ত দি ভাত খাইয়া আলহামদুলিল্লাহ ভালা অইছে। ভাই মারা গেছে, জবান বন্ধ অইগেছে। ইলা নায়, মরলেও ভালা, বাঁচলেও ভালা, বলতে হবে, "আল্লাহ, তুমি মনিব, আমি গোলাম, তুমি আমার গলার মালা।" রাখালগঞ্জর এক মালিকর একটা দোকান জ্বলিয়া ছারখার অইগেছে, আর হকল দোকান ভালা রইছে। মালিকে খবর পাইয়া কয়, "সমগ্র বাজারর দোকান রক্ষা করলায়, আর আমার দোকানটা জ্বালাইয়া ছারখার করলায়, আমি কিন্তু তুমার প্রতি বেজার নায়, যা করছো ভালার দায়, সবর শুকুর তুমার দরবারো, আমি আর কুন্তা মাততাম নায়।" ইলা কইতা পারবায়? আরো কইবায়, "কানা অইয়া অবা অইয়া আগুন লাগাইলায়, আর কুন্তা দেখলায় না।" সাত মেয়ের বাদে এক ছেলে পাইছে, ছেলে মারা গেছে। মাতা পিতা বলছে, "মালিক, ভালা অইছে, ভালা অইছে। সাত মেয়ের পরে একটা ছেলে দিছলায়, ছেলে মাইরা ফালাইলায়, সবর শুকুর তুমার দরবারো, আমি কুন্তা মাততাম নায়।" ইলা সবর যে করবায়, দুনিয়াত থাকতে শুকরিয়ার চাবি আদায় করতে পারবায়। হুজুর বলছেন, "من استسلم لقضائي وصبر على بلائي ورضي بحكمي كتبته صادقا بعثته يوم القيامة صديقا।" যে মানুষ আমি আল্লাহর কুদরতর সামনে আত্মসমর্পণ করবো, আমার দেওয়া বিপদ তার উপরে পড়লে ধৈর্য সহকারে মোকাবিলা করবো, অতিষ্ঠ অইতো নায়, পেরেশানি করতো নায়। আমার হুকুমটা নতশিরে তামিল করবো, কুন্তা মাততো নায়। "كتبته صادقا", আমি আমার কুদরতর খাতায় কুদরতর কলম লইয়া সত্যবাদী হিসাবে এই ব্যক্তির নামটা লিখা অইয়া যায়। হাশরের মহামিলন মেলায় সত্যবাদী মানুষের অন্তর্ভুক্ত করাইয়া বিনা হিসাবে হাশরর বিচার কার্য শুরু অওয়ার আগে এই মানুষটারে জান্নাতো পৌঁছাইয়া দিবার দায়িত্ব নিমু আমি আল্লায়। যে মানুষর জীবন সবর শুকুরর মাঝে পাওয়া যায়, নমাজ পড়িয়া বেহেস্ত পাইতায় নায়। নমাজর যেলা নিয়ম আছে, ইতা নিয়মে কয়জন নমাজ পড়তে পারবায়? নমাজো খাড়া অইবায় রাখালগঞ্জ, আলামতারা পড়িয়া পাওয়া যাইবো আপনারে শিবগঞ্জ। ছক্কা মারায় কি পাঞ্জা ধররায়? নমাজ পড়া হকলর কাম নায় রে বা, নমাজ। থরথরাইয়া কাঁপছে তরি তরঙ্গেরই আঘাতে ভাই, জীবনের ব্যাপার করিতে। নমাজ বিদেশের ব্যাপার। নমাজ খাড়াইবায় অনো, আর মন নিবায় কানো? কাবা শরীফো। বেটায় কইছিল, "কাবার দিকে মুখ করিলে অন্তর তুমার কই দেখি, এক জাগায় থাকে না তুমার মন পাখি।" এমনে কইছে নি? ফাড় খাইয়া কইছে। হিবায় মন নিতেউ পারে না, খালি অতা দেখায়, অতা দেখায়। নমাজো খাড়া অইলে শয়তানে সর্বশক্তি নিয়োগ করিলায়, কয়, "উজকুর কাজা, উজকুর কাজা, অতা মনে করো, অতা মনে করো।" নমাজো খাড়া অইলে নমাজ পড়বার শয়তানে দেয় না, হজো হে যায় না, রোজাতো আয় না। রোজার সমস্যা আছে, সুলসিলাতি শায়াতিন। রোজা অইলে আল্লায় শয়তানরে বান্দিলায়, অউ হে ঠেকি যায়। আর হজো হে এমনে যাইতো নায়, হিনো হাজি অকলে তুকাইরা ফাত্তর তারে মারবার দায়। বাবা, আমি ইতাত নায়। দুই রেখাত নমাজ শান্তি মনে পড়বার দিতো নায়। দুইশো বুদ্ধি লইয়া কয়, "উজকুর কাজা, উজকুর কাজা।" ঠিক নায়? নামাজ পড়া সুজা নায়। ধর্মর ভিতরে সবচাইতে শ্রেষ্ঠ কাম অইলো নামাজ। শ্রেষ্ঠ শুকরিয়া কিতা? নামাজ। এই আল্লাহ পাক তাবারাকা ওয়া তাআলায় ফরমাইরা, "ইন্নাল্লাহা মাআস সাবিরিন।" নমাজ পড়লে আল্লাহ পাইতায় নায়, যে ধৈর্য ধরবায়, আল্লাহ নিজে স্বয়ং তার সঙ্গী অইয়া যায়। ধৈর্য ধরা হকলর কাম নায়। قال يا رب فما جزاء من صباك। এরপরে ইব্রাহিম আলাইহিস সালামে কইরা, "আল্লাহ, যে মাইনষে তুমার যশনাম গায়, সুবহানাল্লাহ পাঠ করিলায়, বিনিময়ে তুমি তুমার গোলামরে কিতা দিবায়?" আল্লাহ বলছেন, "لا يعلم تأويل التسبيح إلا الله رب العالمين।" যে মানুষে সুবহানাল্লাহ পড়বো, বিনিময়ে কুনটা অইবো, এটা আমার মাঝে গোপন রইবো। ইব্রাহিম, দুনিয়ার কুনু মানুষরে আমি জানতে দিতাম নায়। হুজুরে ফরমাইন, বানি ইসরাইলর একজন মাইনষে পড়লো, "يا رب لك الحمد كما ينبغي لجلال وجهك وعظيم سلطانك، ملكان يكتبان دائما أبدا।" আমল লেখক দুই ফেরেশতা আছে আপনার আমার গায়, এরারে নিযুক্ত করছে আল্লায় আমার আপনার কর্মলিপি লেখার দায়। যদিও দেখতাম নায়, ইমান আনতে অইবা নায়, বিশ্বাস অইতো নায়। দুই ফেরেশতার মাঝে একজনে আল্লাহরে জিকায়, "মালিক, এই যে তুমার গুলামে একটা তসবি পড়িয়া যায়, আপনার শানো ইটা লেখলে কি পরিমাণ নেকি পাওয়া যায়, তার রহস্য আমার জানা নাই, আপনে কইয়া দিলে লেখা যায়, নাইলে পারতাম নায়।" আল্লায় ফরমাইন, "আমার ফেরেশতা, এদিকে আয়, তুমার জানার বুঝার কুনু বিষয় নাই। আমার বান্দায় যে আমার শানে তসবিটা পড়িয়া যায়, হুবহু তুমি তার আমলনামার মাঝে লেখিয়া রাখবায়। কাইল কিয়ামতের কঠিন দিনে আমার সামনে যেই সময় আমার গোলামরে লইয়া আইবায়, সেই দিন এই তসবি সুবহানাল্লাহর অপূর্ব রহস্যের ভান্ডার আমি আল্লাহর কুদরতর হাত দ্বারা বান্দার আমলর মাঝে লেখা পাইবায়।" আশ্চর্য খবর না শুনলে সুবহানাল্লাহ কেউ পড়ে না। শুভ সংবাদ না শুনলে আলহামদুলিল্লাহ বলে না। নামাজ যদি অপরিহার্য হইয়া যায়, আমার জীবনে নামাজ ছাড়ব না। নামাজের ভিতরে সুবহানাকা পড়ে নি না পড়ে না? সুবহান রব্বিয়াল আজিম কওয়া যায়, সুবহান রব্বিয়াল আলা পড়া যায়। لا صلاة إلا بفاتحة الكتاب। যত রেকাত নামাজ পড়বায়, প্রত্যেক রেকাতে রেকাতে আলহামদুলিল্লাহ পড়ার সুযোগ পাওয়া যায়। আফসোস পরিতাপের বিষয়, বাঙালি মুসলমানর মাঝে 80 ভাগ পরিবারও নমাজি নাই। নামাজ ছাড়া নাই ফকিরি, তালাশিয়া দেখ রে মন, দুনিয়ার ফকিরি যত, নামাজ রোজা মূল কারণ। আল্লাহর অলি ফুলতলির পয়লা উপদেশ, তওবা বয়ত নেওয়ার বাদে কইতা শান্তি মনে নমাজ পড়বায়, কাতর মনে রুকু সেজদা করবায়, জীবনরে শান্তিময় বানাইবায়। যার মাঝে নমাজর গভীরতা যত পাওয়া যায়, এই মানুষটারে আল্লায় তত বড় অলি আল্লাহ বানায়। হাজিরিন, জমিদারে তার প্রজারে জাগা খেরাজ দিছে, চাইর ফালি ধান দিবায়, এক কেয়ার জাগা নিবায়, দুই কেয়ার নিবায়, আট ফালি দিবায়। অউ হারে আমার খেত করবায় আর ধান দিবায়, ঠিক আছে? এরা ধান লইয়ায় আর খেত করিলায়। একজন কৃষকে তার নৌকার মাঝে কিছু কলা লইয়ায়, কিছু সুপারি লইয়ায়, জমিদারে খালি তার বায় চায়। কয়, "ও ভাই, ইতা কে আনলে?" কয়, "সাব, আমি আনছি।" "কিতার দায়?" বুলে, "আপনারে দিবার দায়।" আর কেউর লগে মাত নাই। যেমনে ধানর লেনদেন শেষ অইগেছে, এরপরে ডাকিয়া মোড়লরে কয়, "এ মোড়ল, এদিকে আয়। অমুক নাম, অমুক গ্রাম, অমুকর পুয়ায় আগামী বছর যত একর জাগা চায়, বিনা বাক্যে দিলাইবায়, নাইলে মোর লাখি রইতো নায়।" ও কিতার দায়? সামান্য কলা খাইয়া আর সুপারি পাইয়া। আল্লাহর অলি এমনে নায়, মুরাকাবায়, মুশাহাদায়। মুরাকাবায় মুশাহেদা জালালিতে দিলেতে দিল মিশাইয়া, এসো তুমি ফয়েজে আলম শাহ জালাল আউলিয়া, রহমতের পেয়ালা দাও গো আপন মনে টানিয়া। যে সময় আল্লায় চায় যে, "এই জিব্রাইল, এদিকে আয়, অউ দেখছাই কার পুয়ায় অনো তসবি জপিলায়, জিকির করিলায়, তাহাজ্জুদ পড়িলায়, মুরাকাবা করিলায়, ধ্যান করিলায়।" জিব্রাইল বলছে, "মালিক, তুমি দেখরায়, জানরায়, এরপরে আমারে মাতাইরায়।" তুমারে মাতাই তার মাত তুমার লগে মাতবার দায়। সমগ্র অঞ্চলর মানুষ ঘুমাইয়া যায়, ই ছেলেটা কেনে ঘুমো নায়? বুলে, "আল্লাহ, তুমার দয়া পাইবার দায়। ও তাহাজ্জুদ পড়ে, তসবি জপে, জিকির করে।" এ জিব্রিল, তুমি সাক্ষী থাকবায়, সমগ্র অঞ্চলের মানুষের ইমান আমল এক পাল্লায় যদি তুলা যায়, এই মানুষর সমান অইতো নায়। আইজ থাকি এই মানুষটা আমার অলি আল্লাহ অইয়া যায়। অলি আল্লাহ এমনে নায়, নমাজে মানষরে অলি আল্লাহ বানায়। আমরা বাঙালি মুসলমান নমাজও নাই, খালি কিলা বিলাসিতা করতায়, ফ্রান্স লন্ডন যাইতায়, কদিন ঘুরাইবায়। হুজুর বলছেন, "কুন ফিদ দুনিয়া কান্নাকা গারিব আও আবিরাস সাবিল।" দুনিয়ার মাঝে চলতে অইলে কিবা ফকির নাইলে মুসাফির, 3 নম্বর কুনু অবস্থা নাই। কিবা ফকিরের বেশ ধরবায়, নাইলে মুসাফির মনে করবায়। আর মুসাফির যত দূর দেশে যায়, অবশ্যই তার বাপর বাড়ির কথা কুনুদিন ভুলতো নায়। আর মুসাফির আর ফকির, ই দুই ব্যক্তির ঝুলিয়া চেক করলে টেকা 10 লাখ নাই, ধানও 10 কাঠা নাই, যত সামান্য খালি পথ চলার দায়। আমরা যে 20 তালা 30 তালা বানাইয়া উঠরায়, হঠাৎ কুন দিন আজরাইলে শট মারবো কমর বায়, 100টে গাছতলায়। যেলা কইরা মলা, চাইও দুনিয়ার বিলাসে গা ভাসাইবায়, সময় বড় কম, কথা আমার বেশ। অউ কথা বুঝাইবার দায় সংক্ষেপে একটা আয়াতে করিমা তিলাওয়াত করছি। আল্লাহ বলছেন, "আমি তোমাদের শিরায় উপশিরায় রন্ধ্রে রন্ধ্রে দেহের ভিতরে বাহিয়া আমি আল্লাহ আছি, তোরা চাইয়া দেখলে না, এ দুনিয়ার মানব আর দানব, আমি আল্লাহ তোদের দেহের ভিতরে বাহিরে আমি আল্লাহ আছি নি না?" না, কউক্কা সুবহানাল্লাহ। "ওয়াফি আনফুসিকুম আফালা তুবসিরুন।" আল্লাহ বলছেন, এই কথাটা বুঝাইবার দায় আল্লায় কত বড় চ্যালেঞ্জ করছে, তার ক্ষমতা দেখাইবার দায়। অউ আল্লাহ পাক তাবারাকা ওয়া তাআলার নবী মুহাম্মদ রাসূলুল্লাহ ফরমাইরা, "জাআনি জিব্রাইলু ফাকালা ইয়া মুহাম্মাদু ইন্না রাব্বাকা ইয়াকরাউকা আলাইকাস সালাম।" জিব্রাইল আমিন আমার দরবারো আইলো, আল্লাহর দরবার থাকি আমারে সালাম জানাইয়া গেল, আর কয়েকটা মহা খবর তুরারে কইবা লাগি কইলো। কউক্কা সুবহানাল্লাহ। পয়লা খবর অইলো, "ইন্না মিন ইবাদি মাল্লা ইয়াসলুহু ঈমানুহু ইল্লা বিল ফাকরে লাউ আগনাইতুহু লাকাফারা।" আল্লাহ বলছেন, কিছু কিছু মানুষরে আমি ইচ্ছা করি গরিব বানাইলাই, তার তকদির লেখবার সময় তারে গরিব সাজাই। জালিকা তাকদিরুল আজিজিল আলিম। মানুষ সৃষ্টি অইবার 50,000 বছর আগে আল্লায় তকদির লেখিলায়। অউ তকদির লেখবার বেলায় প্রতিটা নারীরে পুরুষরে জিকা করিলায়, "গুলাম, এদিকে আয়, জমিনো যাইবায়, কিলা খাইবায়, কিলা চলবায়, আমারে কইবায়। তুমি যেমন যেমন চাইবায়, তেমনভাবে তুমার তকদির লেখমু, পরে ইটা পরিবর্তন করতাম নায়। বলো গুলাম, তুমার মন কি চায়?" গুলাম বলছে, "আল্লাহ, লাভ কুনবায়? লাভ কুনবায়? লাভ তো তুমি গরিব অইয়া গেলে পাইবায়। ধর্মের দুহাই আল্লাহ, তুমার ইজ্জতর দুহাই দিয়া বলছি, দয়া করি আমার তকদিরটা, কপালটা আমারে গরিব করি লেখিলিবায়।" অউ নিজর কপাল নিজে লেখাইয়া জমিনো আয়, ইনো আইয়া যাতা খাইয়া কয়, "আমারে কেনে গরিব বানাইলায়, ইতা মানিয়া নিতাম নায়।" আল্লাহ বলছেন, "মানলে মান, না মানলে না, তোর 14 গুষ্টি আমার লেখা মিটানি সম্ভব নায়। আমি যা করছি তোর ভালার দায়। লা ইউকাল্লিফুল্লাহু নাফসান ইল্লা উসআহা।" তুমি ধনী অইতায়, মূলো কইলা কেনে গরিব অইতায়। লাউ আগনাইতুহু লাকাফারা। যদি এই ধনী সকালে অইয়া যাও, বিকালে তুমি ইমান হারাইলাও। এই ধনী বেটা যে সময় সকালে অই যিবায়, বিকালে যাইবাগি মদর আড্ডায়, ই তাস খেলাত লাগি যিবায়, ইমান রইতো নায়। বিয়া যা করছি তুমার ভালার দায়, সবর শুকুর করো তুমি আমার ভাই। গরিব অইবায়, ধাক্কা খাইবায়, চকুর পানি ছাড়বায়, করুণা পাইবায়। ই করুণা নায়, আল্লাহর দয়া পাইবায়, আমার মায়ার মাঝে হামাইবায়। এরপরে মরণের পরে জান্নাতের ঘরে উচা ঠিকানায় তুমার সিংহাসন অইয়া যায়। তুমি যে সাবির অইলায়, ধৈর্যশীল অইলায়, ধৈর্যশীলদের মানুষের সাথে আল্লাহ নিজে সঙ্গী অইয়া যায়। বিধায় বন্ধু তারে জানাইবায়, আমি যা করছি তার ভালার দায়, আমার কুনু লাভও নাই, ক্ষতিও নাই। عسى أن تكرهوا وهو خير لكم। আল্লাহ বলছেন, অনেক কাম তোদের মনে মানে না, দিলে জানে না, এর মাঝে কত ভালা আছে তোরা জানো না, তবে আল্লাহর জানা। ঠিক নায়? মার সন্তান নিজে নোংরা অইছে, নিজে পেশাব করছে, কাদামাটি গায়ে মাখছে, সন্ধ্যার আগে মায় জাফটা মারি ঘাটো লামাইয়া, জাওয়ার ফাতরো ফালাইয়া, ঠান্ডা পানি লাগাইয়া যেমনে গোসল দিচ্ছে, চিৎকার দিয়া কাইন্দা উঠছে, "আম্মা, ধরছি দুনো পায়ে, আমি গোসল করতাম নায়, ঠান্ডা পানি দিলে আম্মা আমি মানতাম নায়।" ছেলের ভালার দায় না বুরার দায়? ছেলের কিন্তু জানা নাই, জানে তার মায়। তুমি নোংরা থাকবায়, তেল পাইতায় নায়, জামা পাইতায় নায়, আদরে কেউ কুলো লইতো নায়, বদনাম অইবো আমার বায়, আয় রে বাবা আয়, গোসল না করলে অইতো নায়। ও ছেলে কাইন্দা যায়, মায় পানি ঢাইলা যায়, গোসল তো অইয়া যায়, ঠিক নায়? মার আদর যেলা ছেলে জানে না। 18,000 আলমে আল্লাহর দয়ার লীলা খেলা কুন্তা বুঝতে পারে না। যা করে মালিকে মানুষর ভালার দায়, মানুষর কিন্তু জানা নাই। إن من عبادي من لا يصلح إيمانه إلا بالغنى لو أفقرته لكفر। কিছু কিছু মানুষরে আমি আল্লায় ইচ্ছা করি তারে ধনী সাজাই। আমি তারে বলছি, "তুমার মন কি চায়?" সে বলছে, "মালিক আমারে ধনী বানাইবায়।" আমি বলছি, "আমার ধনর অধিকার আদায় করবায়?" বলে, "হ্যাঁ, করমু, কম করতাম নায়।" ومما رزقناهم ينفقون। আমার ধন মাইনষরে দিবায়, তুমি কেনে আটকাইয়া রাখবায়? চাচার ঘরো ভাই, খালার ঘরো ভাই, মামার ঘরো ভাই, রক্ত সম্পর্ক যারে পাই, সবার অধিকার ধনো হারাই। গ্রামের দীন দুঃখী কাঙ্গাল যারা আছে, এরার অধিকার ধনো আছে। ই গরিবর পুয়া বেমার পড়বো, এন কইলে ডাক্তর পাইতো নায়, আপনে হেলো কইলে অ্যাম্বুলেন্স আইবো বাড়ি বায়। ই দায়িত্ব তুমি নিবায়, তুমি নেও না, তুমারে ছাড়তাম নায়। ধনী অইছো মাগনা নায়, বেনসন খাইতে পারতায় নায়, বিলাস ব্যসনে গা ভাসাইলে মানতাম নায়, অহংকার করলে চলতো নায়। ধনী অইছো আর্ত মানবতার সেবা করা দিবার দায়, ধনী মাগনা নায়। ধনী উঠছো ফাড়ো উঠছো না, আর গরিব অইছো ফাতালো লামছো না। ধনী অইলে ভাববায়, মনে মনে চিন্তা করবায়, "মালিক, এক ক্লাসো পড়লাম, এক মাঠো খেললাম, আজকে আমার বন্ধুর ছেলেরে আমার ঘরো কামো পাইলাম। আমি কিলা ধনী অইলাম, আমার জানা নাই। ধনী বানাইছো আমারে তুমার নিজ দয়ায়। খাড়াও, দাঁড়াও, আমার দরবার থাকি শুকরিয়া লইয়া যাও।" অউ অইলো ধনীর আদব। ধনী অইয়া পাওর উপরে পাও তুলিয়া নাচাইবায়, ইলা কাম অইতো নায়। প্রতিটা গ্রামো চাইর পাঁচটা ফ্যামিলি আছে, লিল্লাও খায় না, কেউরে কয় না, শরমাইয়া মাতে না। চাইর ফুড়ি তিন মেয়ে লইয়া, তিন ছেলে চাইর মেয়ে লইয়া বড় অসহায়, বিয়া শাদি দিতে পারে না। এখন আপনারে গাঁওর শ্রেষ্ঠ ধনী বানাইছে আল্লায়, আপনে কেনে মাতো না? শুক্রবারে প্রস্তাব ছাড়বায়, আমি একটা কাম করছি, তুরা করলে জানবায়। অমুক ভাইর মেয়ে চাইরটা, ছেলে তিনটা, পরিবেশ ভালা নায়, এরার হক আছে আমার বায়, আমার কাছে 20,000 টেকা নিবায়, গ্রামর কে বা কারা সাহায্য দিবায়, অউ এনর বড়র ফুড়ির বিয়া না দিলে আমরা গাঁও ঠেকবায়। যেমনে ই পুয়ায় কইলে 20 টেকা কেউ দিতো নায়। শ্রেষ্ঠ ধনী বানাইছে আপনারে আল্লায়, যেমনে আপনে প্রস্তাব ছাড়বায়, আমি 20,000 দিমু, ঠাকু ভাই, নিয়া ভাই, গুরা ভাই, খালা ভাই, কে কত দিবায়? আপনার মুখ রক্ষার দায়, এন কইবা 5,000, হেন 3,000, এন 1,000, এন 500। আশা রাখি 1 ঘন্টা মাতলে অবশ্যই আপনে 2 লক্ষ টেকা তুলতে পারবায়। 2 লক্ষ টেকা তুললে একটা গরিব ফ্যামিলির বিয়া অইবো নি, অইতো নায়? চাচা, আপনে জমিনো থাকতায় নায়। 15-16 বছর পরে আপনে মারা যাইবায়, সম্পদ থাকবো দুনিয়ায়, মেয়ে যাইবো তাইর স্বামীর বাড়ি বায়, মাইকিং যাইবো তাইর জামাইর বাড়ি বায়। যেমনে শুনবো রাখালগঞ্জর শ্রেষ্ঠ ধনী বিদায়, "মালিক, কি শুনাইলায়, কি শুনাইলায়? আমার আব্বার অবস্থা সচ্ছল নায়, অমুক চাচার উছিলায় 5 বছর আগে গ্রামের সহযোগিতায় আমার বিয়া দিয়া দুই সন্তানের মা বানাইলায়, আজকে বুঝি এই চাচার বিদায় দিলাইলায়।" কইলজা ফাইড়িয়া পানি ফালাইবো আপনার দায়। ই মেয়ের চকুর পানির মাঝে যে দোয়ার রহস্য পাওয়া যায়, আমার মতো 100 মর্তুজালি আইন্না দোয়া করলে সেই দোয়ার সমান অইতো নায়। চাচা, আপনে যাইবা কবর বায়, গিয়া জান্নাতর বিছানু বিছানু পাইবায়, জান্নাতর বিছনা কইবরো পাইবায়। ইলা কাম করতায় নায়, কিলা উড়া খাইবায়, আমার বাপরও জানা নাই। ধনী অইলেও ভালা, গরিব অইলেও ভালা, উভয় অবস্থায় বলতে হবে, "মালিক, তুমি মুনিব, আমি গোলাম, তুমি হবে আমার গলার মালা।" ধনীর গেছে শুকরিয়া চায়, আর গরিবর গেছে সবর পায়। ইখান যে মানতায় নায়, ইলা সুজা সুজা যাইতে পারতায় নায়। "من لم يرض لقضائي ولم يصبر على بلائي فليلتمس ربا سواي।" আমার আইন যে মানতে পারে না, আমার দেওয়া বিপদে সহ্য করে না, সে যেন আমার গোলাম হইতে পারে না। আমি আল্লাহ ছাড়া হে কেনে অইন্য আল্লাহ নেয় না, আমি তার আল্লাহ নায়, হে আমার গোলাম নায়, যে আমার আইন মানতো নায়। খালি মুখ দি কইলায়, এক আল্লাহ আছে, আর কুনু মালিক নাই, ইলা রোশনকে দিন যাইতো নায়। খ্রিস্টান জানে গড আছে, হিন্দু জানে ঈশ্বর আছে, আর বৌদ্ধ জানে হুগলাই আছে, আর মুসলমান জানে আল্লাহ আছে। ই আশার মাঝে আমি নাই। আমারে জানবায়, আমারে মানবায়, তুমি সর্বসময় চলতে হবে আমার নবীর তরিকায়। মন্ত্রী মিনিস্টার খায় না, ইনো প্রেসিডেন্ট গছে না। উড়া থাকি বাঁচতে অইলে নবীর অনুকরণ অনুসরণ ছাড়া আর কারো বশ্যতা স্বীকার করা যেতে পারে না, পারে না। হাজিরিনে কেরাম, ও আল্লায় ফরমাইরা, "ইন্না মিন ইবাদি মাল্লা ইয়াসলুহু ঈমানুহু ইল্লা বিসিহহাতে, লাউ আসকামতু লাকাফারা।" কিছু কিছু মানুষরে আমি ইচ্ছা করিয়া তারে সুঠাম দেহের মালিক বানাই, তার কুনু রোগ শোগ নাই, ঔষধের প্রয়োজন নাই, যেবায় চায় খালি আরাম পায়। তখন লেখবার সময় সুস্থতা দান করছি আমি আল্লায়। সে বলছে, "মালিক, আমারে সুস্থ বানাইবায়?" বলে, "হ্যাঁ, তুমি সুস্থ অইবায়, তবে আমার সুস্থতার শুকরিয়া আদায় করবায়। যেমনে দুর্বল মানুষ দেখবায়, লগে লগে পড়বায়, আলহামদুলিল্লাহিল্লাযী আফানি কাসীরুম মিনাল আফাত।" আল্লাহ, অউ দেখরাম একজন মানুষ প্যারালাইসে পড়ি গেছে, এক মাঠো খেললাম, এক ক্লাসো পড়লাম, আজকে থাকি তাইন আমার লাখান আটতা পারইন না ঘরো, আমারে কিলা বাঁচাইলায়? ও মালিক, জীবন যাইবো, তুমার ঋণ শোধ অইতো নায়। যদি মরে অলা প্যারালাইস লাগাইয়া ঘরো ফালাইতায়, আমার কুন্তা করার নাই। আল্লাহ, একজন মানুষ দেখাইলায়, আরো হাজার হাজার মানুষ মেডিকেল রাখলায়, জীবন যাইবো আল্লাহ, তুমার নাম ছাড়তাম নায়। স্বাস্থ্য আইছে নি গুন্ডামি করার দায়, সন্ত্রাস অইবার দায়, swimming, running, football খেলার দায়, ইলা কুনু ব্যাপার নায়। ইন্না মিন ইবাদি মাল্লা ইয়াসলুহু ঈমানুহু ইল্লা বিসুকমে লাউ আসহাতু লাকাফারা। কিছু কিছু মানুষরে আমি ইচ্ছা করি অসুস্থ বানাইলাম, তকদির লেখবার সময় তারে বেমার সাজাইলাম, ক্যান্সার লাগাইলাম, রুগী বানাইলাম, প্যারালাইস লাগাইলাম, লন্ডন মাদ্রাজ লইয়া গেলাম, 16-17 হাজার টেকা খুয়াইলাম, চিকিৎসা করাইয়া বাড়িত বাইপাস করিয়া লইয়া আইলাম, তার রোগটা ভালা অইতে দিলাম না। আমি বুঝাইলাম, "গোলাম, তুমার যা ইচ্ছা তা হতে পারে না। ওমা তাশাউনা ইল্লা আইয়াশা আল্লাহু রাব্বুল আলামিন।" তুমার ইচ্ছায় যা চায় তা হইতে পারে না। গোটা দুনিয়া চলছে আমার ইচ্ছায়। বিদায় টেকা করছিলায়, ডাক্তার দেখাইলায়, রোগ কমাইতে পারলায়। টাকা তুমার, ডাক্তার তুমার, চিকিৎসা তুমার, দেহটাও তুমার, আসল সিদ্ধান্ত হতে হবে আমি আল্লাহর। লা শিফা ইল্লা বিশিফা। আমার ঔষধ প্রবেশ করে না, দর্শনে, বিজ্ঞানে, মেডিসিনে তোরে ভালা করার ক্ষমতা রাখে না। গুলাম, দেখ, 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 তোর দেহের ভিতরে বাহিরে আমি আল্লাহর ক্ষমতা আছে নি না? ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গফুরুর রহিম। আল্লাহুম্মা আমিন। اللهم أحسن عاقبتنا في الأمور كلها وأجرنا يا الله من خزي الدنيا وعذاب الآخرة. توفني مسلما وألحقني بالصالحين. رب اغفر وارحم وأنت خير الراحمين. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. السلام عليكم.